오예 가지 맞췄다. 누가 이거 몰라. 내가 이거 앉았어. 뭐 뭐로? 뭐 먹어? 지금 반스도 끼고 반시생 살려다. 아니 벗으라고 이씨. 끝이 없어. 맛있겠다. 뭐야? 빨간색이랑. 그 사과다 인테리어 같은 데 가면 있는 거야. 이제 우리 안 해먹어도 돼? 게임에서 따는 거야? 여기에서 그런 거 있는 거예요? 묻혀야 돼, 바로? 내 센스만 없어서 못 죽고 진짜 저거 방이 되게 차가워. 여행 동안 그냥 기억나는 건 센스만. 진짜 센스만 먹고 혹시 가져가서 안 돌려줄 생각인가 봐. 이거를 이게 짱인데? 이 지푸라기가 짱이다. 이게 토치네. 야, 이게 토치. 이게 토치네. 이게 조만간 떨어지면 큰일 나는데 이것도? 이게 첫 글씨를 태울 때 좋네. 만들 때. 저렇게 묻혔어. 안 묻힐 줄 알았고. 왜 묻혀? 뭐 시켜 먹어야 될 거 같아. 그냥 먹어도 될 것 같은데. 아니 근데 보고 나중에 왜 이러는 거야? 아니 한쪽에 저런 게 있잖아. 전자레인지도 있고 주 어디다 이거
얼굴이 이렇게. 이거 토시면도 아닐 때 이거를 거의 낚시는데 아니야? 식당하기 전 아니야? 이 정도 초심으로 그래 어떤 초심으로? 오 너무 좋다 저기 너무 센데? 걔를 일단 좀 하실래? 이 정도 하면 이거 엄청난 주제가 뭔가 넘어가지 마 넘어가지 마요. 넘어가지 않으면 받을 수가 없는데? 아니 넘어가지 마 받는잖아. 내가 상담지 마. 아 그쵸 이거. 근데 형 이거 토스트 돌려면은 먼저 구울 건데? 여기가 뭐야? 여기 소떡 야 저기 석쇠가 있잖아. 토스트를 섞어서 아니 겉으로 못하는 아니 그게 약해서 아니 약한 불에다가 약한 불이 어딨어? 아니 줄여서 불을 어떻게 줄여? 이거 무슨 가스레인지야? 닦아야 돼. 오늘만 닦으면 되지 않아? 아니 저거 아니 그래도 뭘 남겨놔야 뭐 따거나 딸기찜 완전 좋아. 생토마토는 뭐야? 아 그래서 딸기찜 필요 없지. 샐러드가 사라다가 있어 사라다. 아니 처지가 아니야. 도전 사라다 도전 사라다 아니야 사라다 정말 사라다 도전 손 넘었다. 야 아니 저 불 잘할 때까지 뭐 할 게 없잖아. 그래 그럼 대진아 우리는 뭐해? 뭐 어디 안 듣는다 진짜. 식당 행동 나중에 뭘 하는 게 뭐가 있어? 빵 껍질만 이거? 아니 빵 밑에 빵 올려인 재료가 요새 그 먹을 수 있는 모습이? 네? 기름? 뭐? 몰라. 제주도. 네? 아니야. 안 가면. 제주도. 네? 아니야. 안 가면. 찌를 알고. 제주도는 제주. 여기 남자가 어딘가. 남자가 없어. 네. 세상에 있으면 맞잖아. 네, 그래서. 커피 있는 거 같지? 이게 힘으로 만드는 게 아니다. 짧게 잡아야 돼. 아니, 되지, 이거. 아니면, 뒤틀어도 상관없으니까 차라리 여기는 빵빵하게 짧게, 짧게 잡아. 이렇게 잡아. 네가 읽으면, 아니야, 네가 읽으면. 이렇게 하면 안 되는데? 아니야, 너가 해야 돼. 도전! 도전! 네. 아니 그걸 잡는 거 아이들 믿음이 안 가. 오.
케첩이 달잖아. 설탕 자기가 뿌리는 거. 아니 어차피 그 끓인 거니까 안 드실 거잖아요. 오랜만에 그래서 자, 잘하다 근데 그 잼만 있으면 아무것도 안 해도 돼. 잼만이지. 잼이랑 저거 얇은 햄한장 저 푸짐하게 먹자, 아침. 저 푸짐하게 먹자, 아침. 넘었어. 어쩔 수 없어. 저 스프를 갖고 와. 스프. 넘어가면 돼요. 스프 주세요. 스프 도장. 뭔 스프? 스프. 왕복하면 뭐예요? 오케이. 얘네들 탕으로 끝나는 거를 왕복으로 갈비탕. 물론 지금 아니지 그냥. 설렁탕. 아유 맞네. 곰탕 맞네. 곰탕. 첫 번째가 잘 물건을 잘 챙겨. 네, 그냥. 미나리, 면두리, 모조리, 모조리인데요? 모조리, 대구리, 청량리, 미안해 청량리 다 했잖아. 왜 안 터졌어? 터진다며 앞뒤를. 또 끝나면 생각나. 형이 기다리는 거잖아. 근데 중간에 바꾸기 원하는데 시골이 밀빵 어떻게 해? 버터도 가져가요? 아니지 버터 살려야 버터는 몇번 봐야지. 한 번만 받아야 돼. 야, 저부터 옆에서부터 끝에부터 타니까 야 탄단 말이야 이거 타. 야 탄다고 그거 많이 달라고 뭐 타 이거 뭐. 있어? 이거 안 들어먹으라는 거야? 형. 안 들어. 이게 어떻게 하는 맛있는데? 이거 반죽해야 되는. 그러려면은 얘를 우리가 화덕이 필요하잖아. 왜 저거요? 어디가? 왜? 햄! 어? 수제비 할 줄 알아? 수제비 하면 왜? 수제비 나 너무 좋아하는데? 수제비에서 뜨끈하게 되잖아. 근데 이거 수제비 있어! 여기 멸치 다 있어. 다시마. 내가 만들 수 있을 것 같아. 생수? 얘, 이, 스토레. 지금 잘한다. 아니야. 네가 물을 많이 넣어.
있는데 왜? 아니 그럴 수 있어요. 선수가 얼마 안 하는데 그 정도가. 와, 난 진짜 불안한 제대로 느끼는 것 같아.